วัสดีครับผม สวัสดีพี่น้องทางแฟนเพจทีมงานเอกนำชัยนะครับ แล้วก็พี่น้องแฟนเพจค่ายบั้งไฟเบนซ์นำชัย ทักทายพี่น้องทาง YouTube Channel นะครับ เน่งนำชัยลุยอีสานนะครับ มื้อที่สองนะครับ ออกลุยม่อนหากอไผ่หวานนะครับ เพื่อนำมาเป็นวัตถุดิบสำคัญหนึ่งอย่างในการผลิตบั้งไฟนะครับ เมื่อวานเฮากะปิดจ็อบไปแล้วสองกอนะครับ มื้อนี้ก็สิไปเก็บตกเป็นมื้อที่สองนะครับ ไม้อยู่หั่นนี่ประมาณสองสามกอในมื้อนี้นะครับ เก็บเล็มเอาใกล้บ้านเลาะบ้านซะก่อนนะครับ เก่าก็สิเก็บภาพบรรยากาศในการทำงานนะครับ ให้พี่น้องแฟนเพจ ให้พี่น้องทาง YouTube ได้เบิ่งนะครับ ฝากเป็นกำลังใจเด้อครับ ปีนี้ทีมงานเบนซ์นำชัยนะครับ กำลังเตรียมหาสิ่งหาของที่ใช้ในการเฮ็ดบั้งไฟในปีนี้นะครับ ฝากเป็นกำลังใจให้นำแหน่ครับ มีการมีงานก็อย่าลืมเอิ้นใส่เอิ้นหาเด้อครับเด้อ ไปลุยป่ากัน สะพานข้ามแม่น้ำมูล อำเภอราศีสไลยนะครับ ฐานบั้งไฟแสนในตำนาน สิจูดบ่น้อปีนี้ น้ำมูล เดินทางกันครับ มาฮอดมาถึงหน้างานนะครับ กอแรกในวันนี้นะครับ กำลังลงมาเบิ่งว่ามันมีลำบ่ เบนซ์นำชัยเพิ่นเบิ่งไว้ซื่อๆนะครับ ว่ามีกอไผ่ แต่บ่ได้ลงมาเบิ่งว่ามันมีลำบ่นะครับ เป็นไงอาจารย์สัง หน่อยบ่ หน่อย เป็นหลอดๆ เพิ่นนึงก็ยังวะ เป็นไงมื้อคืน กินข้าวแลงแซ่บบ่ แซ่บเลย เออ ปวดหัวเลย แห้งเลย นั่นมีอยู่ เหลืออยู่ในรถ บ่ เซา เซา มื้อนี้ไผชวนกูกินเหล้า บอกความเฮือนผู้ใหญ่ กูบอกเลย เหลืออยู่ในรถนั่น ในขวดน่ะ ช่างแซมมันมาซอย เบิ่งลำมันแล้วมันเป็นจังได๋ดอก มันยืด มันขึ้นเทียมต้นไม้ใหญ่นะ เป็นฮูปยืดๆ ยาวๆ ไป เห็นบ่พี่น้อง มันขึ้นเทียมต้นไม้ไปนะครับ มันยืด มันยืด มันยืดหาแสงนะครับ มาเบิ่งแล้วมัน ไม้มันอยากสิเป็นไม้ลำสีหยดๆ เงาๆ หยดๆ ไป เห็นบ่ นี่นะครับ เปลือกบ่ทันถอด ตัดเบิ่งลำหนึ่งก่อนบ่ ตัดลงเบิ่งลำหนึ่งก่อน โอ้ย ฟันเลยแหละ เว้าเครื่องหัวผู้ใหญ่ ลำกอนี้พอตัดได้แล้วนะครับ มีสองลำ อยู่กลางแดด สบายใจได้เลย แต่ว่ากอนั้นมันเทียมต้นไม้ใหญ่ขึ้นไป เบิ่งแล้วมันบ่ทันตัดได้ผมว่า ยอดจุปูจุปิอยู่พุ้น แตกใบขึ้นใบลงมาแล้วนะครับ มาตรฐาน บ่คือบางหัน บางหันมันคือจังมันบ่ขึ้นบ่ทันสุดนะครับ ไม้ไผ่ เป็นขนๆ อยู่ คือยังมันกำลังสิกาบใหม่ๆ นะครับ ต้องรอ แต่ว่ากอนี้นี่คิดว่าได้เลยนะครับ เพราะว่าพุ้น ใบมันแตกแล้ว ใบมันแทงหน่อก่อน อ่ะ เบิ่งกันลุ้นกันว่าสิได้จักลำนะครับ ยอดเยี่ยม รุ่นนี้ตัวเฮาตัดหมู่บ้าน นี่รุ่นเฮาตัดหมู่บ้าน พุ่นตัว สวยงามตามท้องเรื่อง กอนี้นะครับ ผมเห็นบ่ยอด แทงยอดดอกจุปูจุปี โอ้ เป็นตาเบิ่ง เป็นตาสะออน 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 กอที่หนึ่ง กอที่สอง กอที่สาม กอสี่ กอห้า กอหก กอเจ็ด แปดกออยู่นี่นะครับ ได้บ่ต่ำกว่า 20 ลำนะครับ เบิ่งแล้ว ได้ไม่ต่ำกว่า 20 แต่ว่าเจ้าของไม่อยู่ ทำยังไงดีทีนี้นะครับ มาถึงมาฮอดเจ้าของใหม่แล้ว เข้าหุ้ม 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 เออ รอแล้ว รอแล้ว ไม่หยังครับ แบ่งลำจักบาทให้ลูกให้หลาน 10 บาท เอ้ย 10 บาท ร้อย 10 บาท ร้อย เขาให้ร้อย แต่ 3 ปีที่แล้วก็ร้อยคือเอา ก็แม่นอยู่ เอาร้อยเต็มแล้วบ่หลุดเลยบ่ มัน 3 ปีที่แล้วก็ค่าดี บ่ เอา โอเคเนาะ ตัดได้จักลำเอาเลยเนาะ ครับผม ครับ เดี๋ยวผมตัดแล้วผมสินอน นอน นอนหั่นล่ะ เดี๋ยวจังสิเอิ้นพ่อลงไปเบิ่งว่ามันได้จักลำ ครับผม บ่หลุดอีหลีบ่ 80 มันก็อยู่กันดี 80 ไป แต่ว่าอยู่นี่นี่ได้เงินแท้ละมื้อแลงนี่ จักหน่อยนี่ตัดลงได้จักลำนับให้เลย โอเคครับ ขอบคุณหลายๆ ครับ อนุญาตตัดเลยเด้อ ครับผม ครับผม เฮาสิลงมือเริ่มกอแรกอยู่นี่เลยนะครับ เดี๋ยวประเดิมเบิ่งเนื้อไม้ก่อนครับ บอกกล่าวเจ้าที่เจ้าทางเพิ่นแล้วเรียบร้อย ว่าหั่นขออนุญาตบาดคำ อย่าได้ตื่นได้ท้วงลูกหลาน มาตัดไม้ไผ่ไปเฮ็ดหางบั้งไฟในมื้อนี้ ให้โชคๆ หมานๆ เป็นหางบั้งไฟแล้ว ก็ให้มันๆ ทนๆ เด้อ สองลำนี้ก่อนนะครับ สิประเดิมก่อน เดี๋ยวสิเบิ่งเนื้อไม้ก่อน เพิ่นว่าให้ปลงไคก่อน ปลงไคมือตัดก่อน น้ำไก่ถือตีข้อเลยเว้ย โอ้ย มาตัดหางข้อหา ไปตัดหางสี่หุ่นเลย เอาไปเลยสี่หุ่นบ่เท่า นะครับ เดี๋ยวสิลองเบิ่งเนื้อไม้ก่อนนะครับ ดูเนื้อไม้ก่อนสักหนึ่งลำ นี่แหละนะครับ จำหนึ่ง ทำการเด้อ โชคหมาน เยี่ยม โอ้ สบายใจ สู้มือบ่ อันหนึ่ง ลำแรกของวันนี้ครับ ได้การอยู่ เว้น มีตัวของว่านมาเว้น ต้องใส่มีตัวฟันนำ มา ออกนี่ได้หนึ่ง ได้บ่ หนึ่ง มาพี้ละ มาพี้เลย สู้มือบ่ ออกพี้เลยบ่ มันงัดบ่ เออ ไปได้อยู่ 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 ไปได้เลย นี่ล่ะ ไปซื้อกระติกน้ำมันแซม มาโลด ไปโลด เนี่ย ผิดลำตัวนี้ ยอดมัน จังได๋ก็เบียด เดี๋ยวฟ้าวเบียด เดี๋ยว เดี๋ยว ห่วย มันมีเคล็ดลับจังได๋ในการม้วนกอไผ่ครับ มันคัน มันคัน โอ้ย มันคันบ่ เฮ็ดหยังบ่หั่น คือทาแป้งคักแท้ คัน เออ เก็บให้เราได้หนึ่งแล้วดิ นี่คือลงไปข้างล่างเลย ว้า เดี๋ยวถ่ายคลิปก่อน ทีมงานวัยรุ่นป่าไผ่พะนะ วัยรุ่นป่าไผ่ของแท้ ปีนเอา หาลางลำก็ได้ปีนเอาพี่น้องเอ้ย ว่าสิได้แต่ละลำ ไม้นี่มันขึ้นอยู่กลาง บ่กลางดอกว่า ขึ้นขวากๆ แต่ว่าทางออกมันอยู่ทางพี้ เลือกเอาอันเมือไปใส่เด้อล่ะ โอ้ย มันเป็นตะปักไปใส่เจ้าของเด้อครูบา มายืนทางพี้ มายืนทางพี้ ย่อถิ่มลงไปดีกว่า ปลอดภัย เออ ปล่อยลงโลด เออ มึงคักบาดนี่ ลิง ได้ ว่าให้หันหน้าถิ่มไม้แห้งสิ ได้ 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 ลิงเป็นหวานจังไอ้เด้ ปูน ตักลงไปกลางเลย มาดึงเอาเสือก ดึงเอาเสือกขึ้นเอา นี่จะมายก นี่ นี่จะมาดึงตัวนี้ สู้ สู้ขึ้นใส่กันมั้ง นี่ มันบ่ถึง มันลงไปบ่ได้ มันยืนมาหั่นนะ เออ ออกง่ายความละว่าดอกเว้ย ให้คนออกก่อนทั้งเทิง ข้าบอกให้หำ หัวเขาแตก หำเหลือนเด้อ หำเหลือนเด้อ คนตัวตัดนะ ระวัง ระวังดีด แซม แซม ระวัง ไป เอาไปแล้วนึงไว้เนี่ย โอ้ย แกะไปเลยดีกว่า ให้มันเดี่ยว โอ้ นะครับ ทางเตี่ยเพิ่นมาหานะครับ มาฝาก เอาดีในหน้ากล่อง มาตั้งแต่กำแพงเพชร มาตั้งแต่ไสเกาะ บ่แม่น มาตั้งแต่นราธิวาส แม่นบ่ มาแต่กำแพงเพชร โอ้ เจยู ขอบคุณเจยูนะครับ เอาเสื้อมาฝากหนึ่งตัวนะครับ เจยูรถเกี่ยว ส่วนทหารนี่มาตั้งแต่นราธิวาส โอ้ย เพิ่นได้แนวมาฝากครับ เพิ่นได้แนวมาฝากน้ำหวานนะครับ อ่ะ หยิบ เรียบร้อยนะครับ ในชุดแรก บ่ได้ถ่ายเลยนะครับมื้อนี้ ไม้หลาย เลยบ่ได้ถ่าย 27 ลำนะครับ ในล็อตแรก เอาอีกแล้ว เดี๋ยวเฮาก็สิไปหม่องที่ใส่เงินไว้เมื่อวานนะครับ มื้อนี้หม่องนี้นี่คือเป็นหม่องมาเบิ่งใหม่นะครับ ได้ไปทั้งเบิด 25 เจ้าของไม้เพิ่นแถมสองลำเป็น 27 นะครับ 27 ลำ ส่วนหม่องสิไปอีกประมาณ 15 ถึง 20 นะครับ เอ้ย เดี๋ยว